హాయ్ ఈవినింగ్ టైం బయటకు వచ్చినప్పుడు దారిలో నాకు శారదా చపాతీ సెంటర్ అని కనిపించింది. ఏదో ఇంట్రెస్టింగ్ గా ఉందని చెప్పి నేనైతే ఇక్కడికి వచ్చేసాను అనమాట. ఇక్కడ చపాతీ, పుల్కా, అలాగే పరోటా కూడా ఉంటుంది విత్ 3 కర్రీస్. అందులో నాన్ వెజ్ కర్రీ కూడా ఉందండి. చపాతీ విత్ నేను చికెన్ కర్రీని అయితే ఆర్డర్ చేశాను. చూస్తుంటేనే నోరు ఊరిపోతుంది అనమాట. టేస్ట్ అయితే మాత్రం మామూలుగా లేదు, చాలా బాగుంది. 65 రూపీస్. అండ్ దీంతో పాటు మనకి చపాతీ విత్ బంగాళదుంప కర్రీ ఉంటుంది, పప్పు కర్రీ కూడా ఉంటుంది. 30 రూపీస్ నుంచి మీకు స్టార్టింగ్ ప్రైస్ కూడా ఉందన్నమాట. మీరు ఎప్పుడైనా ఇటు వచ్చినప్పుడు తప్పకుండా టేస్ట్ చేయండి. మన కాకినాడ గంగరాజు నగర్ రోడ్ నెంబర్ 6 ఎంట్రన్స్ లో సూర్య కార్వర్స్ పక్కనే మీకు ఇది కనిపిస్తుంది అనమాట. టేస్ట్ చేసిన తర్వాత ఫుడ్ ఎలా ఉందో కామెంట్ లో చెప్పడం అస్సలు మర్చిపోకండి. మోర్ వీడియోస్ కోసం ఫాలో చేయడం కూడా మర్చిపోకండి. వీడియోని లైక్ చేసి షేర్ చేసేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.